الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا وشفيعنا وحبيبنا وحبيب ربنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فإن أصدق الحديث كتاب الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وفي رواية أخرى، كل ضلالة في النار. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد وفي فرقانه الحميد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. وقال في آيات أخرى: أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة. وقال رسول الله صلى الله عليه وسلم: أكثروا ذكر هاذم اللذات الموت. وقال النبي صلى الله عليه وسلم: من صلى علي واحدة صلى الله تعالى عليه عشرا. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. لا إله إلا الله محمد رسول الله. لا إله ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাবে সদরে মুহতারাম, উপস্থিত হাজিরিনে মজলিস, আতরাফের দিন দরদি মুসলমান ভাই অকল আর বুজুর্গ অকল, পর্দার আড়ালের আমার মা ও বোনরা, আজ আমরা সমবেত অইছি মরহুম মগফুর মৌলানা আব্দুর রকিব সাহেব রহমতুল্লাহ আলাইহির ইসালে সওয়াব উপলক্ষে মজলিসো। আল্লাহ পাক রব্বুল আলামিনের লাখো করোড় শুকরিয়া, আমরা যে এই জিকিরের মজলিসো আইয়ারি শামিল অইতাম পারছি। অনেক মানুষ আমরার মতো বাড়িঘরে পড়ি রইছইন, বাড়িঘরে, রাস্তায় ঘাটে, বাজারে ঘুরাফেরা করতেছইন, কিন্তু এই মজলিসো আওয়ার যে বরকত আছে, এই বরকত থাকি তারা বঞ্চিত। এই মজলিস সাধারণ মজলিস নায়, জিকিরের মজলিস। ইটা জিকিরের মজলিস, বেহেশতের বাগান। সাধারণত দুনিয়ার বাগানো গেলে আমরা ফল ফ্রুট খাই, খাই না? আর এই জিকিরের মজলিস যে বেহেশতের বাগান, ইটাত আইলেও আমরা কিতা করি? আল্লাহর জিকির আজকার করি। আমরা পড়ি সুবহানাল্লাহি ওয়াল হামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। একবার সুবহানাল্লাহ পড়ার সাথে সাথে বেহেশতের মাঝে আপনার নামে একটা গাছ লাগবো। আলহামদুলিল্লাহ পড়ার বাদে আরেকটা গাছ লাগবো। লা ইলাহা ইল্লাল্লাহ পড়ার সাথে সাথে আরেকটা গাছ জন্মিবো। আল্লাহু আকবার কওয়ার সাথে সাথে আরেকটা গাছ জন্মিবো। গাছ জন্মিলে তে আমরার ফায়দা কিতা? কারণ এই যে সুবহানাল্লাহ পড়ার বাদে একটা গাছ জন্মিছে, এই গাছটা অনেক প্রকাণ্ড গাছ অইবো। এই গাছের ছায়ার তলে যদি একটা তাজি ঘুড়া 50,000 বছর চলে, ছায়া শেষ অইযিবো, ছায়া শেষ অইতো নায়, দিন শেষ অইযিবো। এই গাছর 70,000টা ডাল অইবো। এই বেহেশতো যে আপনার নামে গাছ জন্মিছে, আপনে তসবি পড়ার কারণে যে গাছ জন্মিছে, এই গাছর 70,000টা ডাল অইবো। 70,000 ডালের মাঝে 70,000 পাখি বইবো। এই পাখিগুলা গিয়া বেহেশতর পুষ্করিণীত গোসল করবো। গোসল করিয়া আবার যেবলা সে তার ডালর মাঝে আইয়া বইবো, তার শরীর থাকি পানির ফুটা অকল ঝরি ঝরি পড়তে থাকবো। যেই বন্দার আর যেই বান্দির তসবি পড়ার কারণে বেহেশতো গাছ জন্মিছে, অউ বন্দার আর অউ বান্দির শরীর থাকি অলাখান গুনার ফুটা অকল ঝরি ঝরি পড়তে থাকবো। তে খুশি নি না বেজার? এত মতবরক মজলিস, এই মজলিসো আইলে গুনা মাফ হয়। কোনো প্রধানমন্ত্রীর, কোনো প্রেসিডেন্টর, কোনো মাস্টার্স ডিগ্রি দেওয়ার এই মজলিসো ইলা গুনা মাফ অইতো নায়। জিকিরের মজলিসো যদিও মানুষ কম, যদিও মানুষ কম অইন, তথাপিও এই মজলিসো আওয়ার সাথে সাথে গুনা মাফ হয়। এই যে মজলিসো আমরা আইছি, নেকি অর্জন করছি, নেকি হাসিল করছি, ইটা নিজের বাহুবল দ্বারা অয় না, টেকার বলে অয় না, শক্তির বলে অয় না। আল্লায় যারে দান করে, সেই এই নেকিটারে হাসিল করতো পারে। ای سعادت به زور بازو نیست، ای سعادت به زور بازو نیست، تا نبخشد خدای بخشنده‌ای. এই নেকিটা কেউ বাহুবল দিয়ারিয়া হাসিল করতো পারে না, শক্তির বলে পারে না, টেকা পয়সার বলে পারে না। আল্লায় যারে তৌফিক দেয়, সেই এই নেকিটা অর্জন করতো পারে, হাসিল করতো পারে, আর কেউ করতো পারে না। ভাই আমার বুজুর্গ অকল, আমরা একবার দুনিয়াত আছলাম না, আমরা কেউ আছলাম নি? কুনু কিছু আছিল না, বৃক্ষ লতাপাতা আছিল না, আসমান আছিল না, জমিন আছিল না, মানব আছলা না, দানব আছলা না, ফিরিস্তাও পর্যন্ত আছলা না। খালি আছলা কে? রব্বুল আলামিন, আল্লাহ আছলা। نبود آفرینش تو بودی خدای، نبود آفرینش تو بودی خدای، همه همره تا تو باشی بجای. ফিরিস্তাও আছিল না, আসমানও আছিল না, জমিনও আছিল না, বৃক্ষ লতাপাতা আছিল না, কুনু কিছুর অস্তিত্ব আছিল না। এই সমস্তরে রব্বুল আলামিন আহকামুল হাকিমিনে অস্তিত্বর মাঝে আনছে। আরো অলা একদিন আইবো, আমরাও থাকতাম নায়, না থাকমু কেউ? আমরা থাকমু নি কেউ? ভাই, মাতইন জানো কিছুটা, আমি বেশ বালা ওয়াইজ ওয়াইজ নায়। আমরাও থাকতাম নায়, বৃক্ষ লতাপাতাও থাকতো নায়, জমিন থাকতো নায়, আসমান থাকতো নায়, কুনু কিছুর অস্তিত্ব থাকতো নায়, থাকবো একমাত্র রব্বুল আলামিনর জাত। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام. সব কিছু ফানা অইযিবো, সব কিছু ধ্বংস অইযিবো, একমাত্র থাকবো রব্বুল আলামিনর জাত। ভাই আমার বুজুর্গ অকল, আমি আয়াতে করিমা তেলাওয়াত করছি, كل نفس ذائقة الموت, প্রত্যেকটা প্রাণী মরণশীল, প্রত্যেকটা প্রাণী মরণশীল। আমরা মরা লাগবো। অইছি একদিন, মরমু একদিন। না কেউ কইতো পারবা যে না, আমি মরতাম নায়। মউতের চঙ্গল থাকি কেউ বাঁচতাম পারতাম নায়। কুনু নবীও না, কুনু অলিও না, কুনু পীর সাবও না, কুনু প্রেসিডেন্টও না, কুনু প্রধানমন্ত্রীও না, চেয়ারম্যানও না, কেউ বাঁচতা পারতা নায় মউতের চঙ্গল থাকিয়া। এক শাইরে ফরমাইন, موت كأس كل نفس شارب، قبر بيت كل ناس داخل. মউত যেমন একটা পেয়ালা, মউত যেমন একটা পেয়ালা, প্রত্যেক প্রাণীয়ে এই মউতের পেয়ালা পান করা লাগবো। موت كأس كل ناس شارب، قبر بيت كل ناس داخل. কবর যেন এক ঘর, এই ঘরো সবাই গিয়ারি একবার ঢুকা লাগবো। কবরো গিয়ারি সবাই একবার আমরা কিতা অইতাম অইবো, ঢুকতাম অইবো। এখন চাই আমি প্রেসিডেন্ট থাকি, সাফরাসি থাকি, প্রধানমন্ত্রী থাকি, চাই আরো কুনু মিনিস্টার থাকি, যেছাউ থাকি না কেনে, সবাই গিয়া কবরো একবার ঢুকা লাগবো। সবাই কবরর মাঝে ঢুকা লাগবো। ভাই, মউত আমরার লগে, কুন সময় যেন কে মারা যাইমু, অউ তো মৌলানা আব্দুর রকিব সাব রহমতুল্লাহ আলাইহি মারা গেছইন। আমরা তান ইসালে সওয়াব হিসাবে এই মজলিসো জমা অইছি। কয়দিন পরে আমিও তো থাকতাম নায়, আপনেও থাকতা নায়, কেউ থাকতা নায়, সবাই যাইমু গিয়া, যাওয়াগি লাগবো। যেই নবীর খাতিরে রব্বুল আলামিন আহকামুল হাকিমিনে এই দুনিয়ারে সৃষ্টি করছে, বৃক্ষ লতাপাতা, জমিন আসমান, সব কিছু সৃষ্টি করছে, এই নবীও দুনিয়ার বুকে নাই। নবী রইছইন নি দুনিয়ার বুকে? নবী দুনিয়ার বুকে নাই, কাজে আমরাও থাকতাম নায়। বউত বড় বড় শক্তিশালী অকল আছলা, বউত বড় বড় সম্পদশালী আছলা। সম্পদশালীর মাঝে কেউ কেউ খোদাই দাবি করছইন। খোদাই দাবি করছইন নি? কেউ কেউ খোদাই দাবি করছইন। নমরুদে কইলো বুলে যে, "আমি নিজে খোদা, আমি নিজে খোদা।" যে নমরুদর মাল খাজানার চাবি 70টা উটে লইয়ারি ফাকাইতা। হে তার রায়ত অকলরে কইলো বুলে যে, "আমারে খোদা মানো। আর হি খোদা যে তুমরা করায় একজন আছইন, এনরে মারিলিয়ার, এনরে মারিলিয়ার।" মারছে আসমানেদি তীর। سوی او خصم که تیر انداخته، سوی او خصم که تیر انداخته، پس سعی کارش کفایت ساخته. আল্লারে মারিলিবার লাগি তীর মারছে। আল্লায় ইতা দেখরা না নি? আল্লায় দেখরা না নি ইতা? আল্লায় দেখরা, ফিরিস্তা অকলরে কইলো, "ও আমার ফিরিস্তা অকল, তার আশাটা ফুরাইয়া দিলাও, অখানর মাঝে মাছর রক্ত লাগাইয়া দিলাও। আর তীরর আগাত রক্ত লাগাইয়া দিলাও।" তীর ঘুরিয়া আরবার তার গেছে গেছে, কইছে, "দেখছো নি, অউ তো শেষ, মারিলিছি। রক্ত লাগছে যেবলা, হে মারিলিবার লাগি আরি নিয়ত করিয়া তীর মারছিল, অউ তো মারিলে রক্ত লাগিছে কি যেমন আর নাই।" সৈন্য সামন্ত লইয়া গোসল করিয়া বইছে খানিক, বাদে ড্রেস উস লাগাইয়া তাইন সিংহাসনো বই যিতে গিয়া হকলে তার পাও ভক্তি দিতা। যেমনেউ গিয়া খানিত বইছে, এক লুকমা মুখো দিছে। বর্তনর কান্দাত থাকিয়া আরি একটা লেংড়া মশা, এও বালা মশা নায়, লেংড়া একটা মশা। নাকেদি গিয়া আরি হামাইছে, নাকেদি হামাইয়া গিয়া মগজো গিয়া আরি আমসইল ফালাইছে, আমসইল। মগজো গিয়া আরি আমসইল ফালাইছে। এখন তো এই মশার যন্ত্রণা আর সহ্য করতো পারে না। বওয়াত আছিল খাটো, অখান দিয়া আরি বাড়িয়ায়। জুতা দি বাড়িয়াইতে বাড়িয়াইতে মগজ বাইর অইয়া আরি তার জান শেষ। রইছে নি? আল্লায় ফাটাইছলা নি তেলচুরা একটা? না ফাটাইছলা একটা কিতা উন্দুর ফাটাইছলা নি? একবারে একমাত্র নিরীহ প্রাণী লেংড়া মশা। লেংড়া মশা নাকেদি হামাইয়া তার মগজো গিয়া আরি আমসইল ফালাইছে, অউ শেষ। অলাখান হকলেউ যাওয়া লাগবো, যাওয়া লাগতো নায় নি? হকলেউ আমরা যাইতাম অইবো। কেউ যুদি চাই মউতের আত থাকি বাঁচতাম, কুনু ক্ষমতা নাই। আল্লায় স্বর্ণাক্ষরে তান কালামো ঘোষণা করছে, "أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة." হ্যাঁ? 6:45 আজান। 6:45 আজান নি? জি। সে তো শেষ অই গেছে গি। জি। আগে কে কইলা 7:45 আজান, ঠিক আছে, অসুবিধা নাই। তো আল্লায় কইরা, "أينما تكونوا يدرككم الموت." তুমি যুদি চাও মউত থাকি বাঁচতায়, যে কুনুখানো যাও, এমনকি এমন চৌদেওয়ারির ভিতরে তুমি ঢুকো, যেই চৌদেওয়ারির ভিতরে বাতাস পর্যন্ত গিয়া ঢুকতো পারে না, তথাপিও তুমি মউতের হাত থাকি রক্ষা পাইতায় নায়। মউতের চঙ্গল থাকিয়া তুমি কিতা পাইতায় নায়, রেহাই পাইতায় নায়। ভাই আমার বুজুর্গ অকল, টাইম শেষ, বুঝছইন নি? বেশি কইতাম পারতাম নায়। তো কথা অতখান, মউত অবধারিত, আমরা মরতে অইবো। মউত যুদি আমরা কলিমার সাথে মউত অয়, লগে লগে من قال لا إله إلا الله فدخل الجنة। কলমার সাথে মউত অইলে মরার সঙ্গে সঙ্গেউ বেহেস্ত, মরার সঙ্গে সঙ্গেউ বেহেস্ত। আমরা মরার সময় আমার ছেলে, আমার মেয়ে, আমার ভাই, আমার বইন, আমার বিবি, এরা কান্দা জুড়ে, কান্দিয়া আটকাইতে পারবা নি? এরলাগি বাংলা কবিও কইছলা, "মউতর সংকট ভাইরে বড়ই নিদান, বিবি বাইচ্চা সঙ্গে থইয়া কাড়িয়া নিবা জান।" মউত যেন বড় কঠিন জিনিস। তুমার বিবি বাইচ্চা, তুমার আদরের দুলালি সামনে থইয়া, ভাই বইন থইয়া, তুমার জানখান কাড়িয়া লইয়া যাইবা গিয়া। একটুকু খাতির করতা নায়, মউত অওয়া লাগবো। মউত অওয়ার পরে আমারে যেবলা আমার আত্মীয় স্বজন, আমার ভাই ভাতিজায় কাফন লাগাইবা, তখন যদি আমি ইমানদার অই, আমি মৌতা যদি ইমানদার অই, তে খালি কইমু, "কাদ্দিমুনি, কাদ্দিমুনি, কাদ্দিমুনি।" হে আমার আত্মীয় স্বজন, হে আমার ভাই বিরাদর অকল, অতি সত্বর নিয়ারি, অতি তাড়াতাড়ি নিয়ারি তুমিতাইন আমার গন্তব্যস্থানো পৌঁছাইয়া দিলাও। আর যদি ইমানর সাথে মৌত অয় না, তা অইলে মরার পরে খালি কইবো, যেরা করারো করিয়া লইয়া যাইবা, এরা কইবা, এরারে কইবো, মৌতায় কইবো কিতা? "ফাআইনা তাযহাবুন, তুমরা আমারে কুয়াই লইয়া যাইরায়?" ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।